39 ตั้งแต่บัดนี้จนถึงวันศุกร์ที่ 13 พฤษภาคม 2565 นี้ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีล บุญตาน ตี้ต้านตังหลายได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ปู่ป้าน้าอา คุณตาคุณยาย มิตรแก้วสหาย ญาติธรรม ทุกคน ขอหื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคู่ทุกคน มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้มงคล เข้าหูเข้าใจ๋ เปื้อนำธรรมไปปฏิบัติ ก่อนตี้จะได้นำเอาธรรมะมาเสนอ หื้อปี้น้องวงศาคณาญาติ จะจวนต้านตังหลาย ได้ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเกิดความเป๋นสิริมงคลก่อน อยู่ตี้นอนไหว้ก็ได้ นั่งอยู่ไหว้ก็ได้ ทำก๋านทำงานก็ยกมือไหว้ เยียะก๋านไปตวย ไหว้พระเจ้าไปตวยก็ได้ ทำหื้อเกิดสมาธิ คือความตั้งใจ๋มั่น ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต้านสาธุชนตังหลาย ได้ฮับฟังธรรมะกู้เจ๊ากู้เจ๊า เป๋นอาหารตางใจ๋ เพราะว่าใจ๋นี้เป๋นผู้บงการ หื้อคนปาก หื้อคนเยียะก๋าน ถ้าใจ๋บ่ก๋ำกับ ปากผิดปากถูก บางทีอาจจะเผลอเลอไปติไปเตียน ไปแจ้งไปด่าเปิ้น เพราะใจ๋บ่ก๋ำกับไว้ ก๋านทำก๋านทำงานก็เช่นเดียวกั๋น ใจ๋บ่ก๋ำกับไว้ ขับรถก็ประมาท เมาเหล้าเมายาพ่อง เหงาหลับพ่อง เพราะใจ๋บ่ควบคุม ถ้าใจ๋ยังควบคุมอยู่ ไปก็ปลอดภัย มาก็ปลอดภัย เฮาจะสังเกตได้ง่ายว่าใจ๋เนี่ยมีความสำคัญมากทีเดียว จักตอกอยู่ดีๆ เนี่ย กำเดียวมีดเข้ามือละ เพราะใจ๋บ่ควบคุมไว้ ในตางพระพุทธศาสนาจึงถือว่าใจ๋เนี่ยสำคัญ มโนปุพพังคะมะธัมมา มโนเศรษฐา มโนมายา ธรรมตังหลายมีใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ ยุติตี้ใจ๋ เริ่มตี้ใจ๋ คนเสียผู้เสียคนไปหลายคน เพราะว่าใจ๋บ่ควบคุม เลยทำไปเรื่อย เยียะไปเรื่อย เปิ้นมาจุมาสุย ใจ๋บ่ได้รอบคอบ ตุ๊ลุงได้นำเอาธรรมะมาเสนอ หื้อปี้หื้อน้อง หื้อลูกหื้อหลานฟังกู้เจ๊ากู้เจ๊า เปื้อจะได้นำเอาธรรมเนี่ยมาควบคุมจิตใจ๋ เยียะหยังก็หื้อถูกใจ๋คนอื่น บ่ถูกใจ๋ตั๋วพ่อง ก็บ่เป๋นหยัง เพราะว่าเฮากับเฮาเหมือนเตากับน้ำ น้ำแห้งก็เตาต๋าย ถ้าไปถูกบ่ถูกใจ๋คนอื่นนี่มันยุ่ง เฮานี่แก้ตั๋วเก่า แก้ไขตั๋วเก่าได้ ไปแก้ไขคนอื่น เปิ้นโขดไปแล้ว เปิ้นเจ็บใจ๋ไปแล้ว เยียะจะใดหื้อคืนก็ตึงบ่คืน เพราะฉะนั้นธรรมะกู้เจ๊ากู้เจ๊านี่จึงเป๋นเรื่องของตางจิตตางใจ๋โดยตรง ถ้าตั๋วเฮาบ่สอนตั๋วเฮาแล้ว เตวดาก็สอนบ่ได้ เตวบุตรก็สอนบ่ได้ มีกำบ่าเก่าบทนึ่งว่า ต๋ามีหน้า ผ่อหน้าบ่หัน วันนี้ได้นำเอากำโบราณ กำบ่าเก่า สุภาษิตของคนโบราณเปิ้นว่าไว้ว่า ต๋ามีหน้า ผ่อหน้าบ่หัน เอามาเสนอหื้อปี้น้องตังหลายฟัง หมายความว่าจาใด ต๋าของคนทุกคน บ่ว่าของสิงสารสัตว์ อยู่ตี้ใบหน้า บนหน้า ถ้าอยู่ตางลุ่ม อันนั้นเป๋นต๋าตี๋น ผ่อบ่หัน ต๋าตี้ผ่อได้ มองได้ เห็นได้ หันได้ เป๋นต๋าตี้อยู่ตางหน้า ทุกคนมีต๋าอยู่ตี้หน้า แต่ผ่อหน้าตั๋วเก่าบ่หัน นอกจากไปส่องกระจก หรือแยงแว่น จึงจะหัน สิวมีตี้ไหน หนวดมีอยู่เส้นใด อยู่ตั๊ดใด คิ้วเป๋นจาใด ต๋าเป๋นจาใด บ่หัน อันเนี้ยเป๋นสุภาษิตตี้บอกว่าคนเฮานี่บ่ฮู้จักตั๋วเก่า คือบ่หันตั๋วเก่า ไปหันคนอื่น คนอื่นดีจาใด ชั่วจาใด เป๋นคนรวยจาใด เป๋นหนี้เป๋นสินใผเต้าใด ฮู้หมด ใผบ่ฮู้จักบุญคุณป้อ บ่ฮู้จักคุณแม่ ฮู้หมด ใผบ่ไปวัดไปวา บ่ไปจ๋ำศีลภาวนา ฮู้หมด ใผเยียะอะหยังตี้ไหนฮู้หมด แต่ตั๋วเก่าบ่ฮู้จักตั๋วเก่า อันเนี้ยเรียกว่าต๋ามีหน้าผ่อหน้าบ่หัน บ่หันหน้าตั๋วเก่า กำกำนี้เปิ้นบอกว่า หื้อพยายามได้หันหน้าตั๋วเก่า ว่าตั๋วเก่าเป๋นจาใดพ่อง แล้วเฮาจะได้ว่าหื้อเปิ้นต๋ามนั้น ตี้พระพุทธเจ้าเปิ้นเตสน์มานั้น เพราะเปิ้นหันหน้าตั๋วเก่าละ เปิ้นเถิงกล้าว่าหื้อคนอื่นได้ เฮาเถิงวันเถิงวันนี่สุ่มสี่สุ่มห้าว่าหื้อกั๋น แต่ตั๋วเองบ่มองหน้าตั๋วเก่า และมีแถมกำนึ่งว่า ว่าหื้อเปิ้นบ่ซวามง่อนตั๋วเก่า ว่าเปิ้นง่อนง่อนงอกวะ เปิ้นหัวปูดวะ ตั๋วเองก็งอกเหมือนกั๋น แต่ไปว่าหื้อเปิ้น ตั๋วเองบ่ว่าหื้อตั๋วเองง่อนงอก อันนี้เป๋นสุภาษิตกำโบราณเปิ้นกล่าวไว้ว่า ต๋ามีหน้าแต๊ผ่อหน้าตั๋วเก่าบ่หัน อันนี้ก็ควรจะหื้อพยายามหันหน้าตั๋วเก่า ผ่อหน้าตั๋วเก่านักๆ พระพุทธเจ้ากล้าเตสน์กล้าแสดงธรรม เพราะเหตุว่าพระองค์เห็นหน้าตั๋วเอง มองอยู่ทุกวันทุกวัน ป้อก็ดีแม่ก็ดี อยู่กับลูกกับเต้า ว่าหื้อลูกขี้คร้าน ว่าหื้อลูกลูกขวาย ว่าหื้อลูกบ่ตันก๋านบ้านก๋านเมือง ตั๋วเองตันละกา หมั่นละกา ขยันละกา แล้วเฮาเจ้นจะว่าหื้อลูกต๋ายได้ หมู่นี้เป๋นต้น ตี้เฮาฟังธรรม ฟังกั๋นตึงวันตึงวัน ฟังกู้ตี้กู้ตาง นิมนต์ตุ๊เจ้าไปเตสน์บ้านก็ดี ไปเตสน์ตี้ไหนก็ดี ไปฟังธรรมตวยเปิ้น ไปไหนไปฟังธรรม แล้วเฮาบ่ฮู้เรื่อง เฮาบ่สนใจ๋ เพราะอะหยัง เพราะว่ากำเตสน์นั้นมันรุนแรงล้ำไป เพราะตุ๊เจ้าบ่ผ่อหน้าตั๋วเก่า แล้วเอาว่าหื้อคนอื่นได้ หมู่นี้เป๋นต้น อันนี้นำมาเสนอ ปี้น้องตังหลายได้ฟัง กู้เจ๊า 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 ใผไปฟั่งเบื่อ ฟั่งก้าย ฟั่งหน่ายเต๊อะเน่อ ยิ่งฟังเต้าใด ยิ่งมีความสุขเต้านั้น ในธรรมนี่เปิ้นบอกว่า อัตถิกัลยาณัง มัชฌะกัลยาณัง ปริโยสนะกัลยาณัง ไพเราะตึงเบื้องต้น ตึงท่ามกลาง และตึงตี้สุด ปริโยสนะกัลยาณัง งามตึงเบื้องต้น ในท่ามกลางตี้สุด ธรรมะนี่ บ่ใจ้ว่าเมื่อหนุ่มงาม เมื่อเฒ่าบ่งาม บ่ใจ้อย่างอั้น แต่ธรรมะนี่งาม ไพเราะเบื้องต้น ท่ามกลาง และตี้สุด ม่วนไปตึงวันตึงวัน ตี้ตุ๊ลุงกล่าวมาอย่างอี้ เพราะเหตุว่ามีคนเข้าใจ๋เรื่องธรรมะ แล้วโทรมาหาตุ๊ลุง ว่ายิ่งฟังก็ยิ่งมีความเข้าใจ๋ ตุ๊ลุงก็อนุโมทนาตวย คนตี้ฟังตวยเข้าใจ๋ตวย อย่างน้อยตี้สุดวันนี้เฮาก็ฮู้ตั๋วเฮาแล้วว่า ต๋ามีตี้หน้าเฮา แล้วเฮาผ่อหน้าตั๋วเก่าบ่หัน แล้วเฮาจึงว่าออกไปว่าแล้วก็ผิดกั๋นเถียงกั๋น วันนี้จะได้นำเอาธรรมะมาเสนอปี้น้องตังหลาย ตี้ค้างไว้ตะวาแถมสี่ข้อ ลักษณะของคนตี้บ่มี บ่เป๋นตี้ฮัก ตี้ตุ๊ลุงนำไปเสนอตะวาแปดข้อ และอธิบายไปละสี่ข้อ ยังแถมสี่ข้อ วันนี้ขอลืมตันไว้ว่า นึ่ง คนชอบสรรเสริญคนตี้บ่มีใผฮัก อวดคนตี้บ่มีใผชอบ เปิ้นจังเสี้ยงตึงบ้านตึงจอง มันก็ยังมาอวดอยู่ คนใดอู้อย่างอี้ออกมาแล้วก็บ่เป๋นตี้ฮักตี้แปงของคนตังหลาย หื้อพยายามหลีกเลี่ยง จะไปอวดไปอ้างคนตี้บ่ดี คนตี้บ่มีใผฮัก บ่มีใผชอบ สอง ชอบตำหนิคนตี้น่ารัก คนใดเป๋นอย่างอี้ก็ตำหนิคนตี้เปิ้นเคารพสักการะปู๋จาตี้น่าฮัก แล้วเอาไปติไปเตียนเปิ้น คนอย่างอี้ก็บ่มีใผฮัก บ่น่าฮัก เปิ้นว่ายกย่องคนดีตีคนชั่ว ต้องเป๋นไปอย่างอี้ คนใดดีก็ยกย่องกั๋น คนใดบ่ดีก็บ่ทัดสรรเสริญ คนใดยกย่องคนชั่ว และตี๋คนดีนี่ คนนั้นบ่มีใผฮัก เพราะเหตุว่าไปทำลายคนดี ข้อตี้สามว่ามุ่งลาภ มุ่งประโยชน์ส่วนตั๋วนักล้ำไป เกินล้ำไป หื้อฮู้หื้อหัน เยียะอย่างน้อยก็จะเอาเงิน เอาทอง เอาสตางค์ บ่ฟรีพ่อง ก๊าขายรายล่องก็เหมือนกั๋น เอาก๋ำไรนักเกินไป ผู้ตี้เอาก๋ำไรน้อยๆ นี่เปิ้นมีลูกค้านัก เอาก๋ำไรนักล้ำไป กิ๋นกำเดียวล้ำไปก็บ่มีใผฮัก อี้เต๊อะ อู้ซื่อๆ อันนี้เรียกว่ามุ่งหาลาภ ข้อสี่ มุ่งสักการะ หื้อเปิ้นมาดำหัวดำเก๊าตั๋วเก่า หื้อเปิ้นได้มายกย่องตั๋วเก่า มุ่งสักการะ หื้อเปิ้นเคารพสักการะตั๋วเก่าเอง เพราะตั๋วเองต๋ามีหน้าผ่อหน้าบ่หันอยู่แล้ว อันนี้ก็บ่มีใผฮักใผแปงเต้าใด ต่อไปนี้จะได้อธิบายแถมสี่ข้อ ข้อตี้ห้าว่าไม่มีความละอาย ทำบาปหน้าซื่อ โกงหน้าซื่อ จะเสียจื้อเสียเสียง เสียความฮู้สึกของคนนี่ บ่มีความละอายต่อสิ่งเหล่านั้น ทำได้ทำไป บอกหื้อเปิ้นไปอย่าง พฤติกรรมไปแถมอย่าง กำปากไปแถมอย่าง แล้วก็ก๋านกระทำของตั๋วเองไปแถมอย่าง เหมือนกับตี้ตุ๊ลุงจังว่า อยู่บนเฮือนตบมือหื้อเปิ้นไล่หมาเวาะ หื้อเปิ้นไล่ ตั๋วเองบ่ลงตวยเปิ้น หมู่นี้เป๋นต้น อันนี้เป๋นตั๋วอย่างตี้หันง่ายๆ ว่าบ่มีความละอาย เฮาตบมือตวย เฮาก็ต้องไล่ตวยกั๋น ต๋ายก็ต๋ายตวยกั๋น เจ็บก็เจ็บตวยกั๋น อันนี้ตั๋วบ่เจ็บบ่ต๋าย หื้อหมาเวาะขบคนอื่น จ๋ำเปิ้นเยียะ แล้วตั๋วบ่เยียะ บ่มีความละอายตั๋วเก่า พอฮู้ว่าตั๋วเป๋นเจ้าคนนายคนแล้วแต่งตั๋วเสี้ยเสี้ย บ่เยียะก๋านตวยกั๋น หมู่นี้เป๋นต้น คนเฮาจะต้องมีความละอายแก่ใจ๋ คนตี้มุ่งบ่มีความละอายนี่ บ่เป๋นตี้ฮักของคน ว่าไปอย่างนั้นน่ะ ตั๋วเองก็ขี้เต๋มเตียว ว่าหื้อเปิ้นได้ อันนี้บ่มีความอาย อย่างนี้ก็บ่เป๋นตี้ฮัก เยียะหยังเยียะไปเลย หื้อละอายต่อแก่จิตแก่ใจ๋ตั๋วเอง จะเยียะอะหยังล้ำหน้าล้ำต๋าคนอื่น นึกหาความฮู้ของเฮา นึกเถิงฐานะความเป๋นอยู่ของเฮา คนตี้บ่มีความละอายเนี่ย คนนั้นน่ะ จั้งตกล่มตกจ๋ม หันเปิ้นขี่รถเครื่อง ก็ใค่ขี่รถเครื่องตวยเปิ้น บ่มีเงินซื้อ ไปลักของเปิ้น อันเนี้ยบ่มีความละอาย จะติดคอกติดขังกา จะเสียเงินเสียทองกา บ่มีความละอายแก่ใจ๋ เฮาบ่มี เฮาก็บ่ใจ๊ เฮามีเมื่อใด เฮาก็ก้อยใจ๊เมื่ออั้น ไปกู้ไปยืมของเปิ้น ดอกเบี้ยออกสดสดสด เมินเข้าเมินเข้า ดอกเบี้ยก็บ่ได้ใจ๊ ต้นทุนก็บ่ได้ใจ๊ เปิ้นเอาดอกเบี้ยมาทบเป๋นต้นทุนแถม ยืมของเปิ้น 10,000 จะต้องเสียดอกเบี้ยในระยะ 10,000 นะ ได้เสีย 2,000 ปี๋นึ่ง 2,000 ก็บ่หื้อ 10,000 ก็บ่หื้อ เปิ้นเอา 2,000 นั้นมาเป๋นต้นแถม ขี้เปอะปอกหางหมู บ่ละอายแก่ใจ๋ ข้อตี้หก บ่มีความเก๋งกั๋ว กั๋วต่อบาป กั๋วต่อโต้ษ กั๋วต่อเวร กั๋วก๋รรม มันจะมาสนองเมื่อลูน มีความอายแล้วก็บ่มีความอายแล้วบ่มีความกั๋วสักอย่าง กั๋วติดคอก กั๋วติดขัง กั๋วเปิ้นเล่าหัว กั๋วเสียจื้อ กั๋วเสียเสียง กั๋วเสียปี้ กั๋วเสียน้อง คนใดตี้บ่กั๋วอย่างอี้ก็บ่เป๋นตี้น่าฮัก บ่ว่าส่องหน้าใผหยังใผเยียะไปเลย ตี้คนจั้งวิพากษ์วิจารณ์กั๋น เพราะว่าบ่มีความกั๋วนั่นเอง ก่ำลังสวดมนต์อยู่ จักเอามือถือเข้ามา อะโหล อะโหล อันเนี้ยบ่มีความกั๋ว บ่มีความอาย อายหื้อปี้น้องสิบซาวจาวบ้านก่ำลังจะทำมงคลอยู่ สวดมนต์หื้อเปิ้น หลายอย่างตวยกั๋น เกยมีจาวบ้านมา เอามาเล่าหื้อฟังวิพากษ์วิจารณ์ กั๋นเตื้อปั๋นปอนอยู่แต๊ๆ คนตี้ฮับปอนก็ตั้งอกตั้งใจ๋แต๊ๆ เออ ไปฮับโทรศัพท์เหีย ป่อยหื้อคนตี้จะเอาปอนน่ะเก้ออยู่หั้นน่ะ ไหว้บ่ดายบ่ดาย อันนี้คือบ่มีความกั๋วใผติใผเตียน บ่มีความอายว่าตั๋วเป๋นเพศอะหยัง หมู่นี้เป๋นต้น บางเตื้อก็ ของหมู่นี้มันเรื่องของใผของมัน หื้อความกั๋วคนเดียว อายคนเดียว มีความอาย มีความกั๋วแล้วก็เป๋นตี้น่าฮักเน่อ จะนั่งจะอยู่อย่างใดจะใดผ่อก่อน ตั๋วอายุนักแต๊พรรษาน้อย ก็หื้อมีความกั๋วต่อบาปต่อกรรม ตั๋วอายุนักแต๊ แต่ฐานะความเป๋นอยู่น้อย ก็หื้ออยู่ไปต๋ามน้ำ ต๋ามไปต๋ามตั๋ว อันนี้นำมาเสนอหื้อลูกหื้อหลาน หื้อปี้หื้อน้องตังหลายฟัง ว่าคนตี้บ่น่าฮักเนี่ย มันเป๋นจาอี้ อยู่บ่ดายบ่ดาย เปิ้นก็บ่ฮักละ เปิ้นหันนิสัยใจ๋คอละ กำอู้กำจ๋านี่ บ่กั๋วใผ ส่องหน้าคนหลาย อู้เสียงดัง ดังเกินไป หมู่นี้ก็บ่เกรงบ่กั๋วใผ ส่องหน้าตุ๊เจ้าพนายกา คนแต๊คนว่าเปิ้นมากา หมู่เนี้ยคือมีนิสัยบ่ดัด ดัดนิสัยตั๋วเก่า บ่น่าฮัก เป๋นป้อก๊านาขาย เป๋นข้าราชก๋านบ้านเมือง เป๋นตุ๊เจ้าพนาย เป๋นป้อเป๋นแม่ก็ต๋าม จะต้องมีความละอายตั๋วเก่า ลุกขวายฮะ กั๋วลูกจะลุกขวายตวย ก็พยายามลุกเจ๊าๆ ลูกจะบ่ได้เฮียนแบบป้อแม่ ขี้จิ ประหยัด หื้อทำหื้อลูกหื้อเต้าได้หัน เยียะก๋านเยียะงาน ก็ทำหื้อลูกหื้อเต้าได้หัน สอนลูกไปในตั๋ว คนนี่มันสอนง่าย มันพัฒนาสมองมันขึ้นแถม บ่เหมือนกับอย่างอื่น เขาเอาละครลิงมาเล่น สอนมันจะใดมันก็ได้ต๋าอั้นน่ะ มันบ่ได้แหม่ไปแถม คนตี้บ่อายบ่กั๋วนี่ บ่เป๋นตี้น่าฮัก เป๋นข้อตี้ห้าตี้หก ข้อตี้เจ็ด มีความปรารถนาชั่วช้า มีความต้องก๋าน มีความปรารถนาในตางตี้ชั่วช้า ลามกจดเปรต ในตางตี้บ่ดีบ่ดัก ตี้เปิ้นว่ามองคนในแง่ฮ้าย ว่าอี้เต๊อะ เตื้อเปิ้นอู้หยังมาขี้หยังเอี้ย หมู่เนี้ยมองคนในแง่ฮ้าย บ่น่าฮักคนอย่างอี้ น่าจัง ขี้หยังสู้ของข้าบ่ได้เอี้ย อวดตั๋วเก่า มีความปรารถนาในทางชั่วช้า ทำลายคนอื่นและยกย่องตั๋วเก่าขึ้น สู้ของข้าบ่ได้ หมู่เนี้ยขอฝากขอฝังไว้กับลูกกับหลาน กับปี้กับน้อง ผู้ฮับฟังรายก๋านกู้เจ๊ากู้เจ๊า แล้วเฮาจะได้แก้ไขนิสัยและอุปนิสัยของเฮา ตี้นอนเนื่องอยู่ในจิตในใจ๋ นอนในอ่องออ อย่าไปหันปากสวก อย่าไปอวดตั๋วดี อย่าไปคุยเจ้าหมู่ อย่าไปอยู่บ่ดาย อย่าไปขายของฝาก หมู่นี้เป๋นกำโบราณ โบร่ำโบราณหมด มีแถมข้อนึ่งเป๋นข้อสุดท้าย มีความเห็นผิด หันอะหยังบ่ถูกต้องสักอย่าง นอกจากมีความปรารถนาตี้ชั่วช้าแล้วก็มีความหันผิด บ่หันถูกต้องตวยเปิ้น เปิ้นจะเยียะอะหยังทำอะหยังแก้แกล้งเปิ้น อันนี้ก็บ่น่าฮัก สิ่งตี้ยังบ่มาเตื้อเอาอ้างเหียก่อนแล้ว ยังบ่ได้ทำเตื้ออ้างเหียก่อนแล้ว หันผิด อย่างบ้านเมืองผู้หลักผู้ใหญ่ ผิดหัวกั๋นตึงวันตึงวันนี่ก็เพราะว่าหันผิด เปิ้นยังบ่ตันได้เยียะเตื้อ เปิ้นเสนอโครงก๋านมา เอาไปเหียแล้ว เอาตางตี้ผิดไปเหียแล้ว บ่ทดลองเหียก่อน บ่หื้อเปิ้นได้เยียะหยังสักอย่าง ขัดเปิ้น ง้างเปิ้น ต้องพิจารณาเหียก่อน แล้วเอาก้อยขัดก้อยง้าง ไปได้นับขัดนับง้าง ปี๋นี้จะแป๋งปอยหลวงเนาะ เดือน 8 เนาะ เดือน 8 นี่ก็ดีเนี่ย ฟ้าฝนก็ยังบ่มีเตื้อ มันจะมีเดือน 9 เดือน 10 โอ้ มันฮ้อน ปอยหลวงปอยซาละ เปิ้นมีเดือน 5 เดือน 6 ปู้น เฮามาแป๋งเดือน 8 ไปตันเปิ้นจะใด ว่าจะใดหมู่เฮา สตางค์ก็เขียมเนาะ อันเนี้ยบ่น่าฮักสักหน่อยคนอย่างอี้ มันบ่ใจ้ว่าเฮาคนเดียวลูกแป๋ง คนตึงบ้านตกลงกั๋น ถ้าหื้อเปิ้นเฮาคนเดียวเยียะนี่ก็น่าจะแกล้งก็ เปิ้นบ่ใจ้เฮาคนเดียว เอาตึงหมู่เนี่ย ฟ้อนก็ฟ้อนตวยกั๋น ลำก็ลำตวยกั๋น เอาไม้มาแป๋งปะรำเนาะ แป๋งผามเนาะ เอาแบบโบร่ำโบราณนะเอี้ย ไปเอาไม้ตี้หั้นตี้นี่ โอ้ ไม้บ่าเดี่ยวมันเขียม ไปหาตี้ไหน เอาเต็นท์ดีกว่าเนาะ ว่าใหญ่หมู่เฮาเอี้ย หันผิดไปเหียแล้ว กำว่าเอาไม้มาแป๋งเถิมแป๋งเสานี่ มันสามัคคีกั๋น พร้อมเพรียงเอียงหน้ากั๋น ก๋างเต็นท์มันสองคนสามคนเนี่ยแต๊ แป๋งปะรำแป๋งผามแบบโบร่ำโบราณมัน คนตึงบ้านโน่ จะได้จ้วยกั๋น มีความสามัคคะสามัคคีพร้อมเพรียงเอียงหน้ากั๋น ยังมีแถมอยู่เน่อ เรื่องคนบ่น่าเป๋นตี้น่าฮักนี่นะ มีแถมหลาย มีแถมอยู่ วันพูกตุ๊ลุงจะนำมาเสนอหื้อปี้น้องตังหลายฟัง ขอลืมแถมกำเน่อ นึ่ง ชอบสรรเสริญคนตี้บ่ดี คนตี้บ่น่าฮัก สอง ชอบตำหนิติเตียนคนตี้เปิ้นนับถือ คนตี้น่าฮัก สาม มุ่งหาลาภ สี่ มุ่งสักการะ ห้า บ่มีความละอาย หก บ่มีความเกรงกั๋ว เจ็ด มีความปรารถนาชั่วช้า แปด มีความหันผิด ตึงหมดกั๋นเนี่ย แปดข้อเนี่ย ถ้ามีกับจิตกับใจ๋ใผคนใดก็หื้อพยายามหลีกเลี่ยง แล้วคนเปิ้นจะฮักตั๋วเก่า บ่ว่าผัวบ่ว่าเมีย อยู่ตวยกั๋นก็อย่างเดียว ตุ๊ลุงก็อู้หลายเตื้อแล้วว่า เป๋นจาใดเปิ้นบ่หื้อเมียตานขันข้าวหื้อผัว เพราะว่าผัวใหม่มันขางมันจัง แล้วเฮาก็ไปโอ๋ผัวเก่าตี้มันต๋ายไปแล้ว เยียะหยังก็เอามาอ้าง มาอ้าง ผัวใหม่มันโขด เยียะ หมู่นี้เป๋นต้น ไปยกย่องกั๋น นำมาเสนอ ยังมีแถมนักอยู่ ใผไปฟั่งเบื่อฟั่งหน่ายฟั่งก้ายตุ๊ลุงเต๊อะเน่อ ก้ายเมื่อใดหน่ายเมื่อใดก็บอกหื้อตุ๊ลุงมา แล้วยังมีแถมอยู่ วันพูกจะนำมาเสนอ ว่าโดยเรื่องของคนตี้บ่มีใผฮัก มันจะซ้ำกั๋นพ่อง เป๋นต้นว่ามุ่งหาลาภ มุ่งสักการะนี่ มันจะซ้ำกั๋น แต่มีแถมใหม่ว่ามุ่งมีจื้อเสียง แล้วก็บ่ฮู้จักก๋าลเวลา บ่ฮู้จักประมาณ มีความบ่สะอาด แล้วก็อู้นัก แล้วก็ข้อสุดท้ายว่าชอบช่วย ชอบด่า ชอบบริพาท เปื้อนร่วมพรหมจรรย์ เปื้อนตี้ทำบุญทำตานเนี่ยตวยกั๋น วันพูกตุ๊ลุงจะนำมาเสนอ หื้อปี้น้องตังหลายได้สดับได้ฟัง แล้วแก้ไขนิสัยอุปนิสัยตั๋วเก่า หื้อได้อยู่กับฮ่วมกั๋นมันมีความสุข สุขบานหวานใจ๋ หื้อได้อยู่กั๋นมีความสุขบานหวานใจ๋ คือดัดนิสัยตั๋วเก่า เพราะว่าต๋ามีหน้าแต๊ผ่อหน้าบ่หัน ต๋ามีตี้หน้าเฮาแต๊มันผ่อหน้าตั๋วเก่าบ่หัน ตี้ตุ๊ลุงนำมาเสนอนี่ก็คือส่องแว่นส่องกระจก หื้อหันหน้าตั๋วเก่า แล้วเฮาจะได้ อ๋อ เป๋นอย่างอี้ ได้สบายใจ๋ จะไปมีอคติหยังกับตุ๊ลุง ตุ๊ลุงก็มีอคติหยังกับใผ นำมาเสนอพระธรรมพระวินัยกำสอนในตางพุทธศาสนา หื้อเฮาได้ปรับปรุงแก้ไขหื้อมันเหมือนกั๋น เดินไปตางทิศเดียวกั๋น เป๋นคนนำตาง เป๋นชั่วโมงก็ต๋าม 2 ชั่วโมงก็ต๋าม เฮาอธิบายหื้อกั๋นฟรีน่ะ บ่ได้มีใผบังคับ บ่ได้มีใผมาจ้างมาหยัง ออกประกาศหื้อฟังฟรีทุกวัน ถ้าใผบ่โทรมาหาตุ๊ลุง ตุ๊ลุงจะถามเน่อ สี่ตี๋นเกาะข้างฝา อ้าปากกิ๋นคน อะหยังอ้อ สี่ตี๋นเกาะข้างฝา อ้าปากกิ๋นคน อะหยังอ้อ อะหยังอ้อ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า อะหยังอ้อ ฮะ ไหว้สาเจ้า อะหยังอ้อ เออ สุดจ้ะตุ๊ลุงเนาะ เออ สุดแต๊ เออ ลุงนะ ฟังเสียงน้องตึงวันนะ จ๋ำเสียงน้องบ่ได้อยู่อะ ใผ ลุงน้อง ลุง เจ้า ลุงของน้อง เจ้า ปี้ ถามว่า ฟังตุ๊ลุงทองก่อ เปิ้นบอกว่า นะ เปิ้นเปิดหื้อฟังตึงวันน่ะ เออ เออ ว่าจ๋ำเสียงน้องได้ก็บ่ได้ เออ ลุงเหลิม ลุงเฉลิม ลุงเหลิม ลุงเฉลิม จ๋ำเสียงน้องบ่ได้ เจ้า เออ แต่ว่ามานั่งอู้กั๋นอยู่ เออ คนอื่นบ่จ๋ำเน่อ คนอื่นบ่จ๋ ำ จ๋ำเนาะ คนอื่นบ่จ๋ำ เออ ลุงจ๋ำเสียงบ่ได้ เออ เออ สุดเนาะ เจ้า เออ สวัสดีเจ้า เออ เจริญพร เจริญพรเน่อ กำนี้ตุ๊ลุงบ่ว่าละ เออ ฟั่งเบื่อฟั่งก้ายตุ๊ลุงนะ แม่แก้วมาเตื๋อนสติ ดีแล้ว เออ อะหยังแถมหา ยกตี๋นข้ามหัว เอาตั๋วรอดได้ อะหยังอ้อ อะหยังอ้อ ยกตี๋นข้ามหัว เอาตั๋วรอดได้ อะหยังอ้อ เออ ลูกหลานตุ๊ลุงไปไหนเหียหมดหา น้องอาร์ม น้องป๊อป น้องพิมพ์ น้องบิว ดักปิ้งเน่อวันนี้นะ หื้อปากั๋นเล่นน้ำ อ้อนน้ำ วันนี้บ่มีละ แต่ว่ายังมีอยู่พ่องอยู่ ยกตี๋นข้ามหัวเอาตั๋วรอดได้ อะหยังอ้อ 053121058 ฮัลโหล ครับ เออ ครับ เออ สุดครับ เออ สุดเนาะ ครับ สองกำเหมือนกั๋นหมด ตึงสุดตึงอันมุ้ง โอ้ ถูกต้องแล้วเน่อ สุด ฮัลโหล ฮัลโหล เอ้า ลุงเหรอ เอ้า ตุ๊ลุงเฮ้ย ใค่ถามว่าวันปุ๊ดเขาหยังบ่ตานกั๋นข้าวน่ะ ฮะ วันปุ๊ดเขาถือบ่ตานกั๋นข้าวมันอย่างใดตุ๊ลุง นมัสก๋านเน่อ โอ้โห บ่ใจ้หลายละ ใผตี้ไหนอะ ตางบ้านเฮาอะ ตางบ้านเฮานะ โอ้ ไม่เป๋นหยัง อันนี้มันตี้ถามมานี่นะ ฮัลโหล ฮัลโหล ตี้ถามมานี่นะ มันเป๋นอันนี้ มันเป๋นทรงเจ้าอะ เขาว่าวันปุ๊ดผีบ่กิ๋น เออ นั่นก่ะ เปิ้นทรงเจ้าเข้าผีนั่นก่ะ วันปุ๊ดเปิ้นบ่ผีบ่กิ๋น ไปเจื้อเน่อ นมัสการนะครับ โอ้ จะไปเจื้อเน่อ ฮัลโหล ครับผม ครับ สวัสดีครับ บ่เจื้อก่อ ก็บ่เจื้อแล้วครับ เออ เออ จะไปเจื้อเน่อ ครับ ทำบุญทำตานนี่ ทำเวลาใดก็ได้ วันใดก็ได้ เมื่อใดก็ได้ ขอหื้อมันถูกกาละเวลาเต๊อะเนาะ ครับผม ถ้าบ่ใจ้กาละเวลาจะไปทำ อย่างตานกฐินเนี่ย ตั้งแต่ออกพรรษามาจ๋นเถิงยี่เป็ง ถ้าเหลือนั้นบ่ใจ้กฐินละ วันไหนหยังก็ได้ ครับผม อันนั้นมันเป๋นเรื่องของศาสนาพราหมณ์ ผีบ่กิ๋นข้าวไว้นะ เออ ครับ ครับ เออ เออ ครับ นมัสการนะครับ โอ้ บ่ถ้าว่าผีอะ คนวัดวันนึ่งก็หิวต๋ายละเนาะ ครับ ตานก่ะ ตานเต๊อะ ครับผม ครับ นมัสการนะครับ เออ ครับ เจริญพร เจริญพร วันหยังก็ตานเต๊อะเน่อ บ่เป๋นหยัง คะแนนเจื้ออย่าคนเต๊อะ วันปุ๊ดผีบ่กิ๋นข้าว ปะโต้ ผีซ้ำฮ้ายก่ะ หิวมาหิวมาไปเข้าคนสะปะสะปืน จะไปเจื้ออย่างผีเบานะ บ่ออกไม่ออก เฮามันเป๋นชาวพุทธแล้ว ไปฟังกำใต้กำเหนือ สะปะสะปืน มันหูเบานะ คนตางเหนืออันนี้เปิ้นมาปอบมาโยน ง่าย ปี๋ใหม่ปี๋นี้ล่นตวยคนไทยไปหลายคนละ หมู่เป๋นสาวอะ แล้วก็เดือดร้อน นั่น เดือดร้อนแล้ว ละป้อละแม่อยู่ตางหลัง ตวยไปบ่าวปุ้น เพราะหูเบานั่นเองอะ เออ ถอยหลังเหมือนกุ้ง มือกระทุ้งตาแล อะหยังอ้อ ถอยไปถอยหลังเหมือนกุ้ง มือกระทุ้งตาผ่อ ใผได้ตอบมาเน่อ อะหยังอ้อ เฮ้ ถอยหลังเหมือนกุ้ง มือกระทุ้งตาแล 053121058 โอ้ ดักปิ้งเฮ้ย มันกึ๊ดบ่ตันนะเนาะ เออ กึ๊ดตันแล้วเฮ้ย ฮัลโหล ฮัลโหล ครับ ใผฮะ ศรัทธาบ้านป่าแก้นะเจ้า อ๋อ บ้านป่าแก้ เปิ้นปลูกข้าวแม่นก่อ เออ เปิ้นปลูกนาเนาะ เจ้า เปิ้นปลูกนาปลูกข้าวนะเนาะ เออ มันถอยหลัง มันถอยหลังนะเนาะ เออ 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 ใผสอนน่ะ มีใผสอนน่ะ ฮะ ใจ้ ใจ้ ป้ออุ๊ยแม่อุ๊ยสอนเจ้า เออ เออ เจ้าก็บ่ใจ้ได้ปลูกกับเปิ้นนะ เออ เจ้า เออ เฮาหันนะเนาะ เออ เออ บ่หันเจ้า บ่หัน เออ ตี้ต๋าบ่หันนะ อ๋อ ตี้ต๋าบ่หัน เจ้า เออ เออ เปิ้นว่าอั้นเจ้า ข้าเจ้าก็ อ๋อ ลองตอบบ่ได้เจ้า เออ หลังงอเหมือนกุ้งเนาะ เจ้า มือกระทุ้ง เปิ้นว่าเปิ้นก้มหน้าอี้หว่า เออ ก้มหน้า แล้วก็เอาก้าปลูกก็ถอยหลัง ถอยหลังอี้หว่า ถอยหลัง เออ เจ้า เจ้า แม่น แม่น แม่นอยู่ ตุ๊ลุงก็แท้บ่เกยเยียะนาก้าหันอะ โอ้ เกยก่า โอ้ อยู่กับนาเนาะ เนาะ อยู่กับโต่งอะ ก็ได้ว่าบ่เกยอีก เล่งงัวเล่งควายนะครับ อ๋อ ได้เล่งหมด ก่า ปลูกข้าวหลกก่า เยียะหมดอะ อ๋อ เออ เออ ก็เดี๋ยวปิ๊นตุ๊ปิ๊นเจ้านี่มันได้เยียะหยังสักอย่าง เออ ฮะ ก็เดี๋ยวปิ๊นตุ๊ปิ๊นพระเนี่ยมันได้เยียะหยังสักอย่าง อ๋อ เมื่อน้อยก่า อยู่กับป้อกับแม่ก่า อ๋อ เจ้า เจ้า ป้อแม่เยียะไฮ่เยียะนาลูก เยียะสวน อันสุมาเต๊อะ เออ ตุ๊ลุงเขามีกับกั๋นกี่คน มีหกคนน่ะ อ๋อ เจ้า ต๋ายไปสี่คนเนาะ เหลือสองคน อ๋อ เหลือกับตุ๊ลุงกับอี่หล้าน่ะ เออ เออ อี่โตหล้านั่นน่ะ อ๋อ เจ้า เจ้า อี่โตหล้ามันมีเหลนของมันล่ะ อ๋อ ลูกของหลานน่ะ แล้วก็ตุ๊ลุงถ้าปี๋นั้นธรรมดาก็มีเหลนน่ะเนาะ ตุ๊ลุงก็เป๋นเหลนแล้วก่า เออ เป๋นตุ๊หม่อนแล้วเดี๋ยวนี้น่ะ เจ้า เออ เป๋นอุ๊ยหม่อนน่ะเนาะ อุ๊ยหม่อนแล้ว เจ้า เจ้า เออ โชคดีเนอะ เจ้า เจ้าเป๋นลูกโตนเจ้า เออ เจ้า ลูกโตนไง เจ้า โอ้ ซ้ำลูกคนเดียว ป้อแม่ ป้อแม่ต๋ายละหมด แล้วก็ซ้ำบ่หันนี่ตวย เออ เว้ย เออ เปิ้นโอ๋ เจ้า เปิ้นโอ๋ลูกเปิ้น เจ้า โชคดีเนอะ ไหว้สาเจ้า เออ ไหว้สา เจ้า ดี ดีมากๆ เปิ้นปลูกนา ฮับใผจะอู้ตวยตุ๊ลุงถามหา อู้เน่อ อู้เน่อ เด็กแดงแฝง เอา อู้อี้ก่อนเนาะ เอา ฮัลโหล ฮัลโหล ครับ ผมดอยสะเก็ดนะครับ อ๋อ ดอยสะเก็ด ผมใค่ถามว่าตุ๊เจ้าบ่าเดี่ยวนี้เข้าทรงนี่มันบ่เหมาะครับ โอ้ ไปเหมาะ อย่าได้บ่เหมาะ เต้นได้เจ้นเบามาแล้ว อ๋อ มันยังมีอยู่อะ โอ้ เปิ้นหากิ๋น ตางคณะสงฆ์เปิ้นยังบังคับ มันยัง โอ้ ไปบังคับได้ไง วินัยเปิ้นมีอยู่แล้ว เขาบ่ปฏิบัติอะ มันหากิ๋น ผมว่าผมเคยไม่มีศรัทธานะครับ เออ ตุ๊ลุงจะไปใจ๋อ่อนนะครับ ฮะ จะไปใจ๋อ่อนเนอะ ใจ๋อ่อนจะได้เปิ้น เซาะหากิ๋นคนเดียวเปิ้นฮับจ้างน่ะ ครับ จาวบ้านน่ะ เปิ้นบ่อายอะ อย่างตี้เฮาว่าน่ะ น่าฮักก่อ โอ้ ผมมันน่าฮัก เออ น่ากะตี้ตุ๊ลุงอธิบายมาเกี้ย ครับ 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 เออ ครับ เนี่ย บ่ใจ้เรื่องใจ้ราวอะ เนี่ย มันเป๋นเรื่องเป๋นราว มันบ่เคยมีศรัทธาเนี่ย เออ บ่ใจ้ศรัทธา ล่ำลาไปฮับตานปันโสมแล้วบ่กิ๋นข้าวนี่ก็ โอ้ เออ ผิดครูอยู่เนาะ ครับ ครับ มีจั้นหลายต๋นเนาะ อันนั้นน่ะครับ ตุ๊ลุงก็ได้ยิน วินัยมันมีอยู่แล้ว เขาปฏิบัติต๋ามอะ เออ มันบ่ค่อยดีเนาะครับ เออ หื้อเลือกกิ๋นเต๊อะเนาะ หื้อเลือกใจ๊เต๊อะนายเนาะ ครับ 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 เออ จะปะ บ่ถ้าว่าหยังเขาอะ ตกมรณะก็ปล่อยเขาตกคนเดียวเขา ครับ ครับ ก็ฮู้อยู่ลูก ครับ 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 วินัยเปิ้นมีอยู่แล้ว ครับ แล้วศาสนาเฮานี่มันเหมือนกับเมืองตะกะศิลา เซาะเอาคนเดียว ใผฮู้ตี้ไหนก็ปฏิบัติตี้หั้น ครับ ครับ ฮู้แล้วแป๋งบ่ฮู้นี่ก็ตกมรณะคนเดียวก็ มี ตุ๊ลุงก็หันละ ได้ยินละ ครับ เนี่ย สะปะสะปืนนะ ครับ เออ ครับ ฮับจ้างจาวบ้านหน้าซื่ออะ หน้าตี้ตุ๊เจ้า เออ จาวบ้านเนี่ยมาฮับจ้างตุ๊เจ้าอะ เออ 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 ครับ บ่บริก๋ารหื้อใผ ครับ เอา มีก่ะ ทรงเจ้าเข้าผี เออ อ๋อ อนุโมทนาตวยเน่อ ครับ ครับ เออ ครับ เออ หื้อเลือกเอาเต๊อะ ครับ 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 เออ เออ ขอนมัสก๋ารครับ เออ อันใดบ่ดีกิ๋นก็บ่ได้กิ๋นละ ครับ ครับ ตี้เขาว่าตะกี้อะถูกต้องแล้ว มันมีความละอาย มีความกั๋ว บ่อายต่อพระธรรมวินัย บ่มีความกั๋วต่อบาปต่อกรรมอันสักอย่าง เงียบไปเลย มันบ่ถูกต้องละ ทรงเจ้าเข้าผี มันเป๋นหน้าตี้ของจาวบ้าน เออ ตุ๊ลุงก็กั๋วเป๋นพิษเป๋นภัยกับตั๋วเองก่อนนะ เออ ว่าบ่ดีอย่างอี้ เอ๊ะ เนี่ยจะได้ดีหา ใผมีหยังอ้อ จะถามตุ๊ลุงอ้อ ถามมาเต๊อะ ก็เฮาก็อายุนักแล้ว เนี่ย ว่าอยู่ต๋ามศีลต๋ามธรรม ว่าต๋ามศีลต๋ามธรรมเนี่ย อายุก็นักละ จะว่ากั๋วเปิ้นว่าหื้อก็บ่กั๋วละ สวัสดีค่ะ ตุ๊ลุงค่ะ อ๋อ ดีครับ อันนี้น้องโก้นะครับ น้องโก้ ครับผม บ้านหยังหา วัดเสาหินครับ อ๋อ เสาหินเนาะ ผมขอถามปัญหาครับ ถามปัญหา ครับ อ้าว อันลูกอะไรสีส้มๆ แกะออกมาเป็นกี่กลีบ มันบ่ง่ายลงไปว่ะ ตุ๊ลุงตอบก็ได้เหรอครับ ก็น่ากะ มันง่ายลงไปอะ ก็ส้มเขียวหวานน่ากะ ครับผม มันน่ากะ เออ ง่ายลงไปเนาะ ครับ เออ เอา อันเอาใหม่ครับ เออ เอา ถามว่าไง เดี๋ยวก่อนนะครับ น้องโก้เนาะ ครับ ก ข ไปโรงเรียนแล้ว เออ ค ง ไปไหนครับ เออ ก ข ไปโฮงเฮียนละ ละหยังละมอ ค ง ไปไหน ค ง ไปไหน ครับผม ค ง ไปไหน ค ง ค ง ก็อยู่กับบ้านนั่นกะ ค มันงอก็ง่องอะ ใจ้กะ ใจ้ครับ ใจ้กะ ครับผม อะหยังอะ ค กับ ง อะหยัง บอกว่า เออ ผมมีอะ ฮะ ตุ๊ลุงตอบก็ได้เหรอครับ ได้นะ คือใผตอบก็ได้เหรอครับ เออเนาะ ครับผม เออ แต่ลืมไปเฮา นึกว่าถามตุ๊ลุงคนเดียว เออ อันเดียวถามคนอื่นเนาะ ครับผม ค กับ ง ไปตี้ไหนเนาะ ครับ เออ ค ง ครับ เออ ครับ นกอันป้อเฮยเนี่ยอยู่ตี้ไหนอะ หมูครับ เออ ใจ้กะ เออ ครับ ได้ยินเสียงนกฮ้องอะ อยู่บนต้นไม้ครับ อยู่บ้านน้องเหรอ ครับผม ว่าเสียงดังหมดเนาะ นกหยัง เปิ้นฮ้องนกหยังเหรอ นกก็ เอ้ย นกอะไรอย่างงี้ครับ ผมก็บ่ ป้อเฮย ป้อเฮยอะ เออ ยินดีนะครับ ครับ อันนมัสการครับ ครับ เอา ใผตอบ ใผตอบได้ลองตอบมาลอง ตอบน้องโก้อะ ค กับ ง ไปตี้ไหนวะ ขอนมัสการเจ้า เออ น้องพิมพ์ น้องป๊อปเจ้า น้องป๊อปกะ เจ้า เสียงหาย เสียงบ่ดีเลย เออ เมาเล่นน้ำน่ะ น้ำว่านะ ค ง ไปโรงพยาบาลเจ้า เออ แต๊เนาะ คอมันงอเนาะ เจ้า แล้วก็ไปหาหมอไว้เนาะ เจ้า แม่นว่ะ แม่น แม่น เจ้า เออ เนาะ คองอไปโรงพยาบาล แต่เขาจ้างถามน้องเจ้า เออ อั้นกะ เจ้า ยินดีเนอะ เจ้า น้องป๊อปตอบว่า คองอ น้องโก้ว่าอย่างใดน้องโก้ ถูกก่อ เออ อี้กะละเอกละอ่อน ลูกหลานเหลน อู้กับตุ๊อุ๊ยตุ๊ลุงพ่อง ม่วนอกม่วนใจ๋ มันถูกก่อ อะโหล ถูกครับ ถูกแล้วครับ ครับ ถูกแล้วเนาะ ครับผม คองอไปโรงพยาบาลเนาะ ครับ ครับ มีอะหยังถามตุ๊ลุงแหมเน่อ ครับ เออ ม่วนแต๊เว้ย อู้กับคนใหญ่พ่อง อู้กับละอ่อนพ่อง เออ สบายอกสบายใจ๋ ปี๋ใหม่นี้ทำ คิดใหม่ทำใหม่เน่อ กึ๊ดใหม่ทำใหม่ อันใดตี้มันบ่ดีบ่ดักเอาออกไปหื้อหมด อันใดดีๆ ก็เอาเข้ามา ฮัลโหล เออ เออ ต้องไปถามว่าปี๋ใหม่เนี่ย ข้าวตานข้าวก่อนเปิ้น แต่เปิ้นบ่ฮับ ฮับตานใจ้ก่อเจ้า โอ้ บ่เจื้อนะ น่ะ เจ้าก็ว่า เออ เต้าตานก่อนซ้ำดีก่ะ เออ ยังบ่ได้สูญเปิ้นน่ะ เอาอัน เปิ้นมาฮับ ฮับตานเปิ้นมาแล้วบ่ได้ฮับเนาะ เออ พระองค์อี้พระเจ้าว่า ตานก่อนนี่ดี ของกิ๋นบ่ได้ขว้างเนาะ ตกก่อนเป๋นขุน ตกลูนเป๋นไพร่ เปิ้นว่า ซ้ำดีก่ะ ว่าบ่เต็มใจ๋ เฮาไปถามเมื่อ ถามหมอ เปิ้นว่าบ่ได้กิ๋นตานมาฮับบ่ได้ เจ้าว่าคิดไปแล้วเปรียบไป ยังไปเขียนจดหมายหากั๋น เขียนเวลาใดก็ได้ มันได้เถิงหมดเนาะ เถิงได้ก่ะ จื้อตี้อยู่หื้อมันถูกต้องเนาะ โอ้ ซ้ำดีก่ะ ค่ะ ตานแล้วเฮาก็ได้ไปเยียะก๋านบ้านโวยมีต๋าย ไปตานสูญกั๋น หากั๋นเดียวโขดหื้อกั๋นนะ บ่ใจ้โขดนะ เออ ว่านะ เจ้า ถ้าว่าตานก่อน วันนี้นะ วันนั้น วันพุธ เออ อย่าง 12 เป็งอะ ค่อยๆ ตีค่อยกลาง บ่ตานมาบ่ได้ เออ แต่ว่าตานเนี่ยก็ได้ใจ๋เนาะ ได้ก่ะ เปิ้นบ่ได้ เฮาก็ได้อะ เจ้า เฮาได้เต็มใจ๋ เฮาได้ตานน่ะ โอ้ หมู่นี้มันทำใจ๋ทำไมเด้อเนาะ เจ้า บ่ถ้าฟังกำใผอะ เออ อย่างตะเกียะ วันพุธผีบ่กิ๋นข้าว โอ้ คนเฮายังกิ๋นตึงวัน ผีบ่กิ๋น ข้ามตังยงเนาะ ฮะ เออ ข้ามตังยงเนาะ บ่ได้กิ๋นนะ เจ้า สันยงยงอะ เจ้า อันนี้เอาหื้อแล้วบ่กิ๋นได้อะ เจ้า เออ คิดผิดนะเนาะ เจ้า ผิดก็ผิด ว่าก็ผิด แต่ว่า เออ ข้าวน่ะ ข้าวตานเวลาใดก็ได้ เนาะ ไปเวลาใดก็ได้ เขียนจดหมายไปเมืองนอกเมืองนา เขียนไปเต๊อะ เออ จื้อตี้อยู่ถูกต้อง มันถึงได้ฮับ เออ แม่นเนาะ เจ้าก็ว่าอี้ เออ บ่ได้อะ บ่เต็มใจ๋ เออ มันหมู่นี้มันซามว่าไปเลยนะ เจ้า ซามไปอันน่ะ อย่างเปิ้นงมป๋าน่ะ เจ้า สักกำก็ได้ สักกำก็บ่ได้เนาะ เจ้า เอาของแต๊ๆ ดีกว่าเต๊อะ เจ้า แล้ว โล่งใจ๋แล้วเจ้า ฮะ โล่งใจ๋แล้วสาม โล่งใจ๋เนาะ ตานเต๊อะ เวลาใดก็ได้ ก่อนก็ได้ ลูนก็ได้ ใค่มีปัญหาอย่างเงี้ยนะ นักๆ ตุ๊ลุงจะได้แก้หื้อคน มาถามคนเดียว มันฮู้คนเดียวอะ ถ้าถามอย่างอี้ มันฮู้นัก ฮู้ใคว่บ้านใคว่เมือง อย่าไปเจื้อกำง่ายๆ นะ หูเบาล้ำไป เปิ้นว่าจุอะหยังก็เอา เปิ้นตกทองก็เสียทอง เปิ้นมาจุหัวกั๋นเนี่ยไปเลย อะโหล สวัสดีเจ้าตุ๊ลุง เออ ประเดี๋ยวนี้อันเจ้าจะอันทำบุญป้อ เจ้าจะตานอันถังน้ำวัดบ้านดงนี่จะดีเหรอเจ้า ถังน้ำ เจ้า ถังเนี่ยนะ ถังน้ำเย็นน่ะ ฮะ ถังน้ำ โอ้ ซ้ำดีก่ะ เจ้ามีอย่างของเจ้าตี้จะอันสังฆทาน เฮาซื้อสังฆทานเอาก่ะเจ้า เออ สังฆทานจะตานถังน้ำ ตี้อันเสียบปลั๊ก เสียบไฟฟ้าน่ะ เจ้า ตึงน้ำเย็นน้ำอุ่นน่ะ เจ้า โอ้ ดี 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 ตุ๊เจ้าบ่จ๋ำเป๋นต้องต้มน้ำละ เจ้า สบายละ เสียบปลั๊ก ของตุ๊ลุงก็มีแล้ว เปิ้นมาตานน่ะ ดี ดีเน่อ เจ้า ตุ๊เจ้ากี่ต๋นอ้อ เออ วันนี้เจ้า เจ้า ฮะ จะตานนั้น เพราะเปิ้นจะมีป้อหลวงเจ้า อ๋อ จะมีป้อหลวงตี้ศักดิ์สิทธิ์ เจ้าจะตานตี้ศักดิ์สิทธิ์นะเจ้า ตานเหียก่อน เจ้า เพราะเปิ้นจะใจ๊ ต้องก๋านใจ๊ถังน้ำ เออ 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 ถูกละ ถูกละ ดีก่ะเจ้า อ๋อ ดีก่ะ โอ้ ดีหมดอะ ของใจ๊ไม้สอยนี่ ตานตี้ถูกต้องละ โอ้ ยินดีตวยเน่อ เจ้า บางวัดเปิ้นใค่ได้ไม่ต๋าย มีใผตานเปิ้น เจ้า แต่วัดบ้านดงเปิ้นมีเจ้า สักถังนะ เปิ้นบ่มี ซ้ำดี เจ้า อันดงได้เดี๋ยวนี้ บ้านดงอันเนี่ย มันดงน้ำล้อม น้ำเลิ้มเนี่ยจ้ะ ดงน้ำล้อมเนี่ยจ้ะ อำเภอหยัง ดงน้ำล้อม เจ้าแลเนี่ยจ้ะ เออ อันนี้ก่ะ เจ้า เจ้าแล แม่แตงเนี่ยนะ เจ้า เออ บ้านดงนี่ เจ้า ตานเต๊อะ ตานเต๊อะเน่อ เจ้า ยินดีตวย อนุโมทนาตวย เจ้า เออ ตี้จะตานหื้ออัน หื้อแม่ตานตังหน้าอันนี่แหละเจ้า เออ เนาะ เออ เออ ดี หื้อแม่อัน เจ้า ตานไปเสวยไปหน้าอัน เจ้า เออ จะตานป้อหื้ออัน เออ ป้อก็ได้ แม่ก็ได้ เฮาก็ได้ลูก เจ้า เออ ทำบุญไปเต๊อะ เจ้า เป๋นก๋านเสียสละ เอ๊ะ อันเจ้ามาถามเปิ้นว่า อันป้อมันมีเกาะนี่ จะเอากุยหาบเอาเอื้อ จะเฮ็ดก็ได้จ้ะ เออ อันกุยหาบนั้นมันสมัยแต่ก่อนนะเนาะ นั้นมัน อู้ซื่อๆ นะ มันบ่ใค่ได้ใจ๊ของอะ หมู่น่ะ เอาของตี้เฮาใจ๊ได้นี่เต๊อะ เปิ้นกิ๋นน้ำเย็นเมื่อใดก็นึกเถิงเฮา เออ กิ๋นน้ำฮ้อน เอากับยูกกับยาก็นึกเถิงเฮา เออ กุยมันก็ดิ้งก่อนะ เจ้า เอาว่า ถ้าเฮาปอใจ๋ก็ดิ้ง เจ้าก็ว่ากวนเมื่อ เอามาหกวันในวัดในวาอะ เออ แม่นน่ะ จะว่าหกก็หกนะแก เอาบ่กล้าว่าเนาะ เจ้า เออ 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 เอาสังฆทานก็ได้นะตุ๊ลุง เออ เอาสังฆทานก็ได้ เออ เอา มันตานตวยน้ำเย็นน่ะ เจ้า เจ้า เออ ตานตวยน้ำเย็นน้ำฮ้อน เอาสังฆทานก็ได้ ตาก๋วยก็ได้ ได้ตึงสองอย่างอะ เจ้า ตัวอย่างนะตุ๊ลุง เออ บุญฮักษาเน่อ เจ้า ยินดีตวย แต่วัดจะได้กิ๋นน้ำเย็นน้ำฮ้อนตวย เออ ว่าจะ 7 โมงแล้วเน่อ ยินดีกับกู้คนกู้คน ฮัลโหล เออ อันพอดีจะถามตุ๊ลุงสักน้อยนะเจ้า เออ ถามมาเลย อันสมมุติว่าอย่างเฮาไหว้พระเนี่ยนะเจ้า เออ ไหว้พระ เฮาสมมุติเฮาไหว้ตี้นอนเฮาเนี่ยเจ้า เออ มัน เฮาจะไหว้ได้ก่อเจ้า หรือว่าเฮาต้องไหว้ตรงหน้าพระอะเจ้า ไหว้ต่อหน้าม้าหมู่อะเจ้า ไหว้พระแม่แลง มันได้ตึงสองตี้นะ อ๋อ ถ้าใค่หื้อดีแถมหน้อยอย่างเงี้ยเนาะ เจ้า ก็ไหว้สองม้าหมู่นั่นเนาะ เพราะเฮามีพระเจ้าอยู่หั้นละ เจ้า ต่อหน้าม้าหมู่นะเจ้าเนาะ ประดับประดาไว้หั้นละ เจ้า เออ เออ แต่ไหว้ว่าตี้เฮานอนนี่มันบ่ใค่ เออ บ่ใค่เปิงนะ บ่ใค่เปิง นอนหั้นสุมาเต๊อะ เตื้อก็เยี่ยวหั้นขี้หั้นเนาะ เออ เนาะ เจ้า เฮาก็ไปไหว้ตี้เฮาหิ้งพระเฮาเนาะเจ้าเนาะ หิ้งพระน่ะ เจ้า ได้จุดธูปจุดเตียน เจ้า ระวังพ่องเน่อ จุดธูปนะ เจ้า จุดเตียนนะ ระวังพ่องเน่อ แม่แลงนี่เฮาว่าอย่างตุ๊ลุงว่าแม่เจ๊า ไหว้แม่เจ๊าได้นะเจ้าเนาะ ได้ เจ้าก็ว่าเหมือนตุ๊ลุงว่าน่ะ ปู่เจ้า ตั้งต้นด้วย อะระหังสัมมานะ อะระหังสัมมา แล้วก็นะโม แล้วก็นะโมตัสสะนะเจ้า เออ แล้วก็ แล้วก็พุทธังสรณัง เจ้า เจ้า ตติยัมเนี่ยนะเจ้าเนาะ เออ ตติยัมปิสังฆัง แล้วก็ เจ้า อิติปิโส เจ้า ภะคะวา แล้วก็ เนี่ย แล้วก็ตี้ตุ๊ลุงว่า เออ เจ้าก็ว่าได้พ่องเจ้า เพราะว่าเจ้าไปทำวัตรเนาะ เออ ก็เลยว่าตวยพ่อง แต่ก่อนนี่ เออ ว่าบ่ได้เจ้า ถ้าว่า เออ อาศัยเฮาไปทำวัตร เฮา เออ ฟังบ่อย เออ ก็เลยว่ากับเตื้อตุ๊ลุงว่าแม่เจ๊า เจ้าก็ว่าไปตวยได้ เออ ดีอะ เจ้า เฮาบ่ต้อง โอ้ ผ่อหนังสือเลยเจ้า เออ โอ้ มีหลายคนมาว่าตวยตุ๊ลุง เจ้า แต่ลูกนึ่งเข้าก็ ตุ๊ลุงว่าก็บางครั้งบ่ตันได้ไหว้ตวยก็ เออ ฟังไปตวยแล้วก็ว่าไปตวยอะเจ้า ได้นะเจ้าเนาะตุ๊ลุงเนาะ เออ ได้ก่ะ ได้ก่ะ เจ้า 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 ได้ เฮา เจ้า ทำความดี ได้หมดนะเจ้าเนาะ เจ้า เจ้า ไหว้สาเจ้า โอเคเนอะ ตุ๊ลุง เออ เออ สวัสดี เออ เอาแถมสาย เอาแถมสาย อ๋อ 7 โมงละ ฮัลโหล ไหว้สาเจ้าตุ๊ป้อเจ้า เจ้า อัน ไหว้ผู้ของคือตุ๊ป้อเอาเรื่องนั้นมาอู้ได้ก่อเจ้า เรื่องหยัง อันตี้เก่าไฟไหม้เนี่ย เปิ้นแป๋งบ้านมันจะดีก่อเจ้า ตี้เก่าไฟไหม้ เจ้า ตี้เก่าไฟไหม้คนอื่นน่ะ แล้วเฮาไปแป๋งบ้าน อ๋อ ถ้าใค่สบายใจ๋นะ เจ้า นิมนต์ตุ๊เจ้าสี่ต๋นไปถอน แต่เปิ้นสืบถอนกั๋นหลายเตื้อแล้ว เออ เจ้า ถอนหลายเตื้อแล้ว บ่เป๋นหยังละ อ๋อ เจ้า ถอน ก็บ่ต้องอันนี้เนาะ เออ เออ บ่รบกวนตุ๊ป้อเจ้า เออ เออ ต้องอู้ก็ได้ ถ้าฮู้อี้ก็ดีเนาะ เออ เออ แต่มันบ่ใค่อยู่นะ มันเป๋นอย่างใดบ่ฮู้ มันเมาไปทาง เอ้า มันเมาไปตางหน้าเจ้า อ๋อ เมาไปตางหน้า บ่เป๋นหยัง เมื่อเฒ่ามาตึงอยู่คนเดียวมัน แม่นแล้วเจ้า เออ เออ เมื่อหนุ่มเมื่อก่ำนี่เขาอยู่ได้อยู่เด้ เจ้า ต้องเฮียะต้องหา แม่น แม่น เออ เออ แต่มันก็ม่วนนะ มันเป๋นอยู่สักอย่างอะ บ่ฟันแท้ เออ เออ บ่ฟันหยัง เออ เงินทองก็มีเนาะ เออ ถ้าอย่างใดข้าเจ้าบ่รบกวนตุ๊ป้อแล้วเจ้า เออ ไหว้สาเจ้า เออ บ้านสนามบินเนี่ย เจ้า เออ บ้านนี้อีถิว เออ มาไปเยี่ยมเณรน้อยวัดเจ็ดยอดเจ้า อ๋อ อากาศ เจ้า บางก่อนก็ไปกวาดใบไม้จ้วยเปิ้นเนาะ โอ้ ใบไม้หล่นไม่เลย ดีแต่ เจ็บเนี่ย เจ็บตั๋วหมดอะ กวาดเผี้ยวเอาละอารามของแก้วเนาะ เจ้า เจ้า ไหว้สาเจ้า เออ เจ้า เออ เออ สบายล้ำ กวาดวัดบ่ได้ก็เจ็บแอว เออ ขอหื้ออยู่ดีมีสุข อายุมั่นยืนยาว หิมาก้าขึ้น มีโชคมีลาภกู้คน ฮัลโหล ไหว้สาตุ๊ลุงเจ้า เออ แต่ว่าตี้อันเปิ้นถามเรื่องอันว่าจะขึ้นต๊าวตังสี่นะเจ้า เออ พอดีข้าเจ้ามีต๋ำฮาบ่าเก่าอะเจ้า อ๋อ อันกะ ตี้เปิ้นอู้วัดขุนเต้าเนี่ย เปิ้นยังขาดฉัตรอะเจ้า จ้องเนาะ ฮะ เปิ้นยังขาดจ้อง มีจ้อแล้วมีจ้อง เออ แม่นอะกะ เจ้า ถ้าใผใค่ได้นะเจ้า โทรมาถามเจ้าก็ได้ เออ ฉัตร ฉัตรเนี่ยเนาะ เจ้า เปิ้นฮ้องฉัตร ถ้า ฉัตรก๋างนี่พญาอินทร์อยู่ตางบน ถ้าคนตี้เปิ้นใค่ได้ ตี้เปิ้นถามตุ๊ลุงนะเจ้า เออ หื้อโทรมาหาเจ้า เจ้าจะบอกเปิ้นก็ได้ เจ้า เออ เออ เบอร์หยังโห 053 เจ้า เออ เดี๋ยว เดี๋ยว เขียนไว้ก่อนเนาะ เจ้า 053 เจ้า 053 868 เจ้า 053 868 248 เจ้า 248 เจ้า ครูตุ๊เจ้า เออ ครูตุ๊เนาะ เจ้า บ้านสันต้นเปานี่เจ้า เออ เจ้าก็ใค่หื้อเปิ้นทำตี้ถูกอะเจ้า เออ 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 เจ้า นมัสการขอบคุณตุ๊เจ้า เออ เจริญพรเนอะอาจ๋ารย์เนอะ เจ้า อาจ๋ารย์ตุ๊ ถ้าใผสงสัย ถ้าใผสงสัยเรื่องต๊าวตังสี่นั้นก็หื้อโทรไปหา 053 868 248 โทรไปหาครูตุ๊ ครูตุ๊ ครูตุ๊ ตี้บ้านสันต้นเปา อำเภอสันทราย เออ บ่าเดี่ยวนี้ 7 โมงป๋ายแล้ว จะได้เกียมเนื้อเกียมตั๋วไปวัดแม่ริม ปาศรัทธาเอาโฮงทานไปตวย เอาไปเลี้ยงข้าวเลี้ยงน้ำปี้น้องตี้เปิ้นจะมา เอา เอาแถมอ้อ นมัสการเจ้า เออ มีหยังล่ะ ฮะ มีหยัง อัน กะ ตุ๊อาไปกี่โมงเจ้า เออ แม่หลัว เจ้า แม่ลาวัลย์ เอาจะไปก่อน 9 โมงนี่ไป วัดแม่ริม เจ้า วันนี้ได้อันหมูแผ่นฝากท่านอาเบะไปฮะ เออ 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 ก็ว่าถ้าเข้าไปวัดมันจะขวายลงไป ป้าลาวัลย์จะไปก่ะ ไปไหม เจ้า ไปเจ้า หลายคน เออ หลายคนเนาะ เจ้า เออ เอารถใผไปเจ้า เอารถวัดนี่ก่ะ รถวัดอะเนาะ เจ้า ไปขึ้นวัดปู้นเนาะเจ้า ไปขึ้นวัดนี่ เจ้า เจ้า รบกวนหน้อยเดียวเจ้า เออ โชคดีเน่อ เจ้า อ้าว ปี๋ใหม่ปี๋นี้ก็ขอหื้อได้ฮับโชคฮับลาภกู้คนเน่อ อ้าว เอาใจ๋กั๋น คนใค่อู้กั๋น ฮัลโหล ฮัลโหล นมัสการครับ ครับ ขอถามปัญหานะ เออ ถามปัญหาแหละ เปิ้นว่าอย่างเหรอ ควายสามตั๋ว ขึ้นดอยสามม่อน ขึ้นก่อนลงลุน เออ ก๋าสามตั๋ว ฟาน ก๋า ฟาน บ่ใจ้ฟาน ก๋า ก๋าสามตั๋ว หมอเปิ้นตีต๋าแล้วครับ เออ เปิ้นว่าก๋าสามตั๋ว มันดำลูก ฟานมันแดงอย่า ครับ ขึ้นดอยสามม่อน แม่น ก่อ ขึ้นก่อนลงลุนนะ ตั๋วขึ้นก่อนลงลุนเนาะ ครับ ก๋าสามตั๋วนั้นเป๋นคนเศร้า ก๋าสามตั๋วนั้นเป๋นอันนี้ เป๋นหม้อนึ่ง ไอ้ข้าวกับฝาเจิบ แล้วก็ดอยสามม่อนนั้นเป๋นคนเศร้า หม้อนึ่งขึ้น หม้อนึ่งขึ้นก่อน แล้วก็ลงมาลุน ถูกเนาะ ครับผม เออ เออ ก๋า บ่ใจ้ฟาน เอาหนาม ไอ้ว่าอันเหรอ เอาหนามถมหนาม ฮะ เอาหนาม เดี๋ยวก่อน ไอ้หยัง จ๋ำบ่ได้เนาะ แม่แจ่มมันน่ะ ฮะ แม่แจ่มเหรอ โทรมาจากแม่แจ่มเหรอ เอ๊ะ ครับ ฮะ หนาม หนามถมหนามมันหยังนะ โอ้ บ่ได้เน่อ หนามถมหนาม บ่ฮู้เน่อ หนามถมหนาม หนามจะมากิ๋นหนาม หนามถมหนาม เดี๋ยวก่อนนะครับ หนามถมหนาม เออ เออ เดี๋ยวเราก็รอฟังครับ หนามกิ๋นหนาม เออ หนามถมหนาม หนามจะมากิ๋นหนาม หนามถมหนาม หนามจะมากิ๋นหนาม มันหมายหยังเนี่ย เขาโทร เขามาเขียนให้ผมมาถามตุ๊ลุงนะ อ๋อ นั่นกะ ครับผม โอ้ อันนี้ฮึบ เป๋นหยังก็เป๋นเต๊อะ บ่ได้นะเฮ้ย ฮะ เป๋นบ่ได้ ฮะ หนามถมหนาม หนามจะมากิ๋นหนาม เออ นี่ละอ่อนนะครับ น่าถามครับ มันตอบ มันตอบก่อ ตอบครับ มีกำตอบว่าหยังอ่ะ แม่นบ่ โห แต่ว่าว่าหนา หนามถมหนาม เป๋นเม่น ครับ หนามจะมากิ๋นหนามว่ะ เออ เป๋นเม่นว่ะ เม่น เม่นกิ๋นปี๋อ่ะ น่าจะ ปี๋เป๋นหนามว่ะ หนามถมหนาม ถามจะมากิ๋นหนามอ่ะ เออ ว่าเม่นว่ะ บ่ใจ้อะ คนละเรื่องอะ เออ คนละเรื่องลูก เม่นมันกิ๋นปี๋อะ ครับ เออ มันกิ๋นหนามเมื่อใด ปลาอะไรมีเนื้อเจ็ดชนิดวะ ปลาเจ็ดสีนั่นกะ ใจ้กะ ปลาเจ็ดสีนั่นกะ ปลาอะไรมีเนื้อเจ็ดชนิดวะ มีเมีย มีหยัง มีจิ๊นอะ ฮะ มีเนื้อ ครับ อ๋อ หาว่าเนื้อเนี่ย บ่เนื้อ ปลาอะไรมีเนื้อเจ็ดชนิดเอ๊ะ ครับผม ปลาฝา ถูกก่อ ครับผม ถูกต้องครับ เออ ครับ ขอบคุณนะครับ โทรมาจากตี้ไหนนี่ หางดงครับ ฮะ หางดง ครับ เออ ก็เดี๋ยวแม่แจ่มอีก เออ มีข้าวงะ ก็ว่าว่าถามแบบว่าผมไป เพื่ออยากผมไปวันนี้ก็เอาขานครับ แล้วอ่อนเขานี้ เออ เขามาถามครับ ถามตุ๊ลุงอีก ครับผม เออ ได้แล้วล่ะ เออ อันเม่น เม่นเนี่ยบ่ใจ้เรื่องเนาะ ครับ เออ มันถามมาทำไมเด้อ หนาม หนามถมหนาม ครับ ขอบคุณครับ เออ โชคดีนะ ครับผม ครับ สวัสดีครับ อ้าว ยกมือไหว้เนอะ ปั๋นปอนนะ ละอ่อนจะบ่ได้อะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฟัง สถานีวิทยุกระจายเสียง พระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เนื่องในวันคล้ายวันกำเนิดครูบาเจ้าศรีวิชัย และครบรอบ 144 ปี ในวันเสาร์ที่ 11 มิถุนายน 2565 นี้ มูลนิธิครูบาศรีวิชัย จังหวัดเชียงใหม่ ขอเชิญชวนชายไทยผู้เลื่อมใสในพระพุทธศาสนา และศรัทธาครูบาเจ้าศรีวิชัย สมัครอุปสมบทเป็นพระภิกษุจำนวนเก้ารูป เป็นเวลา 9 วัน เพื่อเป็นสิริมงคลแก่ตนเองและครอบครัว เป็นรุ่นที่ 23 รุ่นเสริมสรรพมงคล อุปสมบท ณ วัดพระสิงห์วรมหาวิหาร แล้วเข้าไปฝึกปฏิบัติวิปัสสนากรรมฐานที่วัดร่ำเปิงตะโปธาราม ผู้สมัครจะต้องมีอายุ 20 ปีบริบูรณ์ขึ้นไป ไม่เกิน 45 ปี ไม่เคยอุปสมบทเป็นพระภิกษุมาก่อน ต้องเข้าฝึกท่องจำคำขออุปสมบทได้ไม่น้อยกว่าสี่ครั้ง และต้องอุปสมบทได้ครบ 9 วัน ไม่ต้องมีรอยสักที่อาจทำให้เสียภาพลักษณ์ของพระภิกษุสงฆ์ ผู้อุปสมบทไม่ต้องเสียค่าใช้จ่ายใดๆ แต่อาจจะร่วมบริจาคตามแต่จะมีจิตศรัทธาได้ ผู้สนใจสอบถามรายละเอียดและสมัครโดยตรงที่พระครูวินัยธรชัชวาล ชวนปัญโญ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร โทร 081 882 8129 หรือที่นายพยูร มีทองคำ ประธานกรรมการมูลนิธิ โทร 089 700 7939 ตั้งแต่บัดนี้จนถึงวันศุกร์ที่ 13 พฤษภาคม 2565 นี้ ขณะนี้ท่านกำลังฟัง